1일 영어 단어 의자 소파 긴 의자 팔걸이 의자 등받이 없는 의자 의자 소파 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 긴 의자 카우치 팔걸이 의자 armchair 등받이 없는 의자 stool 의자 chair 소파 소파 긴 의자 카우치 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 의자 소파 긴 의자 팔걸이 의자 등받이 없는 의자 의자 소파 소파 긴 의자 카우치 팔걸이 의자 armchair 등받이 없는 의자 stool 의자 chair 소파 소파 긴 의자 카우치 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 의자 소파 긴 의자 팔걸이 의자 등받이 없는 의자 의자 소파 소파 긴 의자 카우치 팔걸이 의자 armchair 등받이 없는 의자 stool 의자 chair 소파 소파 긴 의자 카우치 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 의자 소파 긴 의자 팔걸이 의자 등받이 없는 의자 의자 소파 소파 긴 의자 카우치 팔걸이 의자 등받이 없는 의자 의자 소파 긴 의자 카우치 팔걸이 의자 armchair 등받이 없는 의자 소파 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 소파